މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ އައްޑޫ ސިޓީ މަރަދޫގަ ހުރި ތާރީހީ ބިނާ ބޮޑަގެ ޒަމާނީ އާޓް ގެލަރީއެއް ގޮތުގަ ތަރައްގީކޮށް ހުޅުވުން. ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ އަޑުއެހުންތައް ވަގުތީ ގޮތުން މެދުކަނޑާލުމަށްފަހު މާދަމައިން ފެށިގެން އެ ކޯޓު ރިސެސްއަށް ދިއުމަށް ނިންމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅުތަކާ އެއްގޮތަށް ރަށްރަށުގަ ހިންގާ ތަރައްގީގެ މަޝްރޫއުތައް ހަލުވިކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ، ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ސަރުކާރަށް ތާއީދުކުރާ ކެނޑިޑޭޓުން ހޮވައިދިނުމަށް ޕީއެންސީގެ ޕާލަމެންޓްރީ ގްރޫޕުގެ ލީޑަރ އަދި އިނގުރައިދޫ ދާއިރާ މެމްބަރު އިބްރާހިމް ފަލާހު އެދިވަޑައިގަތުން. މީގެ އިތުރުން މެޓް އޮފީހުން އެލާޓް ނެރެފަ ވަނިކޮށް، ފަތުރުވެރިންތަކެއް ގޮވައިގެން ދަތުރުކުރަމުން ދިޔަ ލޯންޗެއް ރާޅެއްގަ ޖެހި، ބިއްލޫރިގަނޑު ތަޅައިގެން ގޮސް، ފަތުރުވެރިންތަކަށް އަނިޔާވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.